어디서 왔어? 나 전라도 공주에서 왔어요. 그래요? 뭐 들어왔는데? 오디션 시험 보러 왔어요. 아, 그래요? 나도 거시기 보려고 왔는데 우리 같이 갈까? 주실래요? 아, 그래요? 그럼 같이 갑시다. 얼른 네. 후딱 갑시다. 어메 어디 저 많이 본 것 같네. 응, 그래? 나도 순천에서 왔는데 나는 공주에서 왔단께. 뭐 하러 왔단가? 오디션 시험 보러 왔단께. 그래, 나도 오디션 보러 왔거든? 얼른 가장께. 우리 얼른 가서 연습하고 갑시다. 꼭 함께 하장께. 예, 같이 갑시다. 짐이 뭐 보이네? 뭐하는 메고 다녀? 시험 보러 왔어요? 뭔 시험? 아, 오디션인가 뭐 치어로빅 오디션 보러 왔어요. 그런 시험도 있단가? 그럼? 그럼 나도 보러 갈라네. 난 준비도 안 했는데. 그냥 따라갈라네. 너 홍콩이 아니야? 너 끼순이구나. 어머, 반갑다. 근데 어디서 살아? 나 지금 충북 옥천에 그대로 살고 있지. 근데 여기 왜 왔는데? 치어로빅 오디션 보러 왔어. 너는 어떻게 왔어? 나도 시어로빅 오디션 보러 왔다. 그래? 어머나. 넌 근데 어디 살고 있어? 나는 해남 참 유명한 땅끝마을에서 왔다. 아까 보니까 옷이 되게 눈에 띄던데 어디서 왔어요? 나 서울에서 왔어요. 아, 난 부산 해운대에서 왔거든요. 그래요? 오디션 보러. 그래요? 그럼 연습 많이 했겠네요? 아, 연습 좀 하긴 했는데 떨려요. 나도 연습하긴 했는데 좀 불안해요. 그래도 나는 합격할 거야. 갑시다. 이 분위기 너무 좋아, 너무 좋아. 오디션장이네. 사람들 많이 모였네. 나 분위기팀이야. 근데 인생은 분위기거든. 그래서 나 치어로빅 해서 내 인생의 분위기를 새롭게 산뜻하게 바꿔볼 거야. 그래? 이런 데도 있네. 어머, 너무 좋다. 진짜. 우리 가보자. 아우, 너무너무 좋다. 이런 데도 다 있다. 가보자. 분들은 모두 모여주시기 바랍니다. 네, 합격하시느라고 고생 많으셨고요. 이제 여러분들이 이제 자기소개를 하도록 하겠습니다. 연습 많이 하셨죠? 네. 네, 모두 앉으셔서 이제 여기에서 조장을 뽑을 거예요. 여러분들 팀들을 조장을 뽑아서 여러분들 소개를 하고 조기를 하실 건데, 여러분들이 지금 오디션 보느라고 많이 긴장하셨죠? 네. 네, 여기서 조장이 어떤 분이 하셨으면 좋을까요? 제일 잘하는 사람이요. 김정희 씨요. 아니, 초코파이. 초코파이 언니. 네. 네. 초코파이 언니가 조정하는 거, 자, 찬성하면 박수. 사랑합니다. 안녕하십니까. 저는 우주 구천동에서 온 김정희입니다. 나이는 74살이고요. 별명은 초코파입니다. 감사합니다. 안녕하십니까. 차한자입니다. 나이는 77세고요. 예. 충청북도 옥천에서 왔습니다. 감사합니다. 만나서 반가워요. 저는 올해 나이 69살이고요. 서울 두곡동에서 왔고요. 별명은 수다쟁입니다. 사랑해주세요. 안녕하세요. 저는 서울 서대문구에서 온 69세 김종란입니다. 제 별명은 분위기 킴입니다. 안녕하세요. 저는 서울에서 왔고요. 나이는 77세입니다. 별명은 서울 깍쟁이에요.
안녕하십니까. 저는 하순이라고 합니다. 공에서 왔습니다. 하순입니다. 생각이 안 난다. 사랑합니다. 안녕하십니까. 저는 부산에서 온 75세 강형란이고 별명은 강언니예요. 감사합니다. 사랑합니다. 안녕하십니까. 저는 저 땅끝마을 해남에서 온 이정숙이라고 합니다. 나이는 7학년 7반이고요. 별명은 끼습니다. 안녕하십니까. 저는요 전라남도 영암군을 찾아 영암서 왔습니다. 이름은 조덕순이고요. 나이는 77세입니다. 얌전입니다. 사랑합니다. 저는요 전라남도 순천시 도골동에서 왔어요. 유정숙이고요. 나이는 77세고요. 땅콩입니다. 안녕하십니까. 저는 전라남도 하순구에서 왔습니다. 이름은 김범덕이고요. 제가 갑자기 나이는 7학년 5반입니다. 제 별명은 봉순입니다. 안녕하십니까. 저는 단풍으로 가장 유명한 전라북도 정읍에서 온 신동림입니다. 저는 나이는 72세고요. 저의 별명은 거시기를 하도 많이 했더니 거시기가 됐습니다. 감사합니다. 지금부터 이제 운동을 시작하도록 하겠는데요. 여러분들이 여러 지역에서 올라오셨기 때문에 서로 마음을 합해서 운동을 하셔야 되고 서로 열심히 하셔서 꼭 우리가 영국 프렌즈 축제에 가서 멋있는 공연을 보여줄 수 있도록 하셨으면 좋겠습니다. 네. 자, 모두 일어서서 준비 운동부터 하도록 하겠습니다. 자, 새나라 건강체조 여러분들 다 알고 계시죠? 네. 새나라 건강체조를 다 같이 하도록 하겠습니다. 자, 구령과 함께 음악과 함께 여러분들의 표정도 연습을 자꾸 하셔야 예쁜 모습으로 할 수 있습니다. 네. 연기했던 모습 거기서부터 이제 촬영이 런닝부터 제 목소리부터 들어갈 거예요. 자, 여러분들이 체력 훈련을 하기 위해서 런닝을 뛰도록 하겠습니다. 엉덩이를 차면서 뛰도록. 자, 혹시 무릎이 아프신 분 손 들어 보세요. 자, 무릎을 아프신데 어떻게 여기 오디션을 참가하셨을까요? 그래도 해봐야 되겠죠. 도전이라는 거니까요. 앞으로 계속 아프시면 어떻게 하시려고? 여기서 퇴출당하시는데 가능하실까요? 때까지 하면서 해보겠습니다. 열심히 할 수 있는 데까지요. 하실 수 있겠어요? 네. 네, 고통도 참으면서 하실 수 있겠어요? 네. 자, 그러면 넷, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟까지 뛰도록 하겠습니다. 준비, 시작! 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟. 둘, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟. 셋, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟. 넷, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟. 하나. 지금 어디까지 가야 돼요? 엉덩이까지 뒤꿈치가 닿아야 되는데 지금 여기
희정이 언니는 아예 닿지도 않고 하순이 언니는 아예 다리를 벌리고 뛰시잖아요. 다시 뛰어보도록 하겠습니다. 준비 시작. 하나 둘 셋 넷 다섯 여섯 일곱 여덟 둘 셋 넷 다섯 여섯 일곱 여덟 셋 둘 셋 넷 다섯 여섯 일곱 여덟 넷 둘 셋 넷 다섯 여섯 일곱 여덟 하나. 언니 나 힘들어서 못하겠어. 못하겠어? 어디 잠깐 어디 한번 일어나봐. 할 수 있어. 어디? 됐다. 괜찮으세요? 하실 수 있겠어요? 못하시겠으면 집에 가세요. 가방 싸시고 집에 가셔야 돼요. 힘들어서 해보겠습니다. 아니 지금 다리가 아프시는데 괜찮으시겠어요? 지금 조금 삐끗이. 괜찮으신 거예요? 예. 자 다시 해보도록 하겠습니다. 엉덩이 차고 뛰도록 하겠습니다. 준비 5, 6, 7, 8 하나 둘 셋 넷 다섯 여섯 일곱 여덟 둘 셋 넷 다섯 여섯 일곱 여덟 셋 둘 셋 넷 다섯 여섯 일곱 여덟 넷 둘 셋 넷 다섯 여섯 일곱 여덟 하나. 자 다리 붙이세요. 인사에도 붙이시고 똑바로 쓰세요. 지금 뭐 하시는 거예요? 다리 붙이시고 배 내밀지 말고 똑바로 쓰시라고요. 자 스트레칭 테스트를 해보도록 하겠습니다. 옆으로 앉으셔서 앞으로 앉으셔서 옆으로 다리를 벌려주세요. 뒤로 조금만 더 뒤로 가주세요. 자 위로 깍지를 끼워서 자 자기 몸을 최대한 늘려서 앞으로 배꼽이 바닥에 닿도록 자 숙이도록 하겠습니다. 자 위로 쭉 끌어올려서 쭉쭉쭉쭉 자 그대로 앞으로 허 무릎이 바닥에 닿아야 된다고 했죠? 네. 더 미세요. 하순연이 더 무릎 반듯하게 하시고 더 밀어주세요. 고개 앞에 보시고 더요. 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 아이고 더요. 다시 한번 위로 쭉쭉쭉쭉 코로 숨 들이마시고 자 그대로 앞으로 후 이건 아무것도 아니에요 지금. 유연성이 있어야 뛸 수도 있고 몸이 건강해서 더 많이 다리가 옆으로 벌려지면 안 되고 다시 모으세요. 다시 한번 위로 코로 숨 들이마시고 배꼽이 바닥에 닿게 밀어주세요. 호흡 후 오케이 뒤로 깍지 끼워서 10개 앞으로 숙이도록 하겠습니다. 고개를 들어주세요. 앞을 보면서 준비 시작. 하나 둘 셋 넷 다섯 여섯 팔 일곱 뒤로 더 여덟 더 아홉 넷 열. 네, 다리 털어서 모으세요. 두두두두두두두두두두두두. 자, 힘드세요? 아니요. 힘드신가요? 아닙니다. 힘드세요? 아닙니다. 자, 대답이 그거밖에 안 돼요. 지금 여러분들이 지금 가실 수 있는 거는 지금 이 훈련을 통해서 여러분들이 팀이 한 팀이 돼서 가는 건데 이렇게 해서 가실 수 있겠어요? 자, 다시 위로 깍지 껴서 발을 넘기도록 하겠습니다. 10개 호흡 시작. 하나 둘 셋 넷 다섯 한번 더 여섯 일곱 여덟 아홉 열. 호흡 정리. 하나 둘 셋 넷 다섯. 오케이. 자 다리 털어서 문질러 주세요. 무릎 문질러 주세요. 하나 둘 셋 넷. 자 일어서서 육구 하도록 하겠습니다. 다리 인사이드 붙이세요. 가슴 들고 아랫배 잡으세요. 잘하실 수 있으시나요? 네. 자, 육구 구령과 함께 해보도록 하겠습니다. 자, 눈, 시선, 표정 제일 중요합니다. 준비, 시작! 하나 둘 셋 넷 다섯 여섯 일곱 여덟 둘 셋 넷 다섯 여섯 일곱 하나 둘 셋 넷 다섯 여섯 일곱 여덟 둘 셋 넷 다섯 여섯 일곱 하나 둘 셋 넷 다섯 여섯 일곱 여덟 둘 셋 넷 다섯 여섯 일곱 하나 둘 셋 넷 다섯 여섯 일곱 여덟
니나 잘해. 아니 나는 시집에서도 이런 거성을 받아갖고 예? 스트레스 받았는데 니까지 나를 그렇게 무시하고 또 그렇게 해? 지금 뭐 하시는 거예요? 여기 싸움 하러 오셨어요? 네? 죄송합니다. 지금 여러분들이 하나가 돼서 지금 연습해도 지금 부족하거나 여기 싸움 하러 오셨어요? 아닙니다. 죄송합니다. 지금 뭐 하시는 거예요 지금? 서로 사랑하면서도 모아서 힘 모아서 해도 지금 한 동작으로 보일까 말까 하는데 지금 뿔뿔이 흩어지셔가지고 어떻게 이 작품을 만드시겠다는 거예요? 지금 뭐 하시는 거예요 지금? 죄송합니다. 잘하겠습니다. 잘하실 수 있으세요? 예. 똑바로 인사이드 근육을 만들어주기 위해서 엉덩이에 조인을 해서 힘 주셔야죠. 네. 자, 다시 해보도록 하겠습니다. 네. 준비, 시작! 하나 둘 셋 넷 다섯 여섯 일곱 여덟 둘 둘 셋 넷 다섯 여섯 일곱 하나 둘 셋 넷 다섯 여섯 일곱 여덟 둘 둘 셋 넷 다섯 여섯 일곱 여덟 하나 둘 셋 넷 다섯 여섯 일곱 여덟 둘 둘 셋 넷 다섯 여섯 일곱 하나 둘 셋 넷 다섯 여섯 일곱 여덟 둘 둘 셋 넷 다섯 여섯 일곱 하나 둘 셋 넷 다섯 여섯 일곱 여덟 둘 둘 셋 넷 다섯 여섯 일곱 여덟 하나 둘 셋 넷 다섯 여섯 일곱 여덟 둘 둘 셋 넷 다섯 여섯 일곱 하나 둘 셋 넷 다섯 여섯 일곱 여덟 둘 둘 셋 넷 다섯 여섯 하나 둘 셋 넷 다섯 여섯 일곱 여덟 둘 둘 셋 넷 다섯 여섯 일곱 여덟 하나 네, 지금까지 고생 너무 많이 하셨습니다. 이제 내일 여러분들 준비하셔서 지금까지 연습한 거를 대회에서 꼭 정말 멋지게 보여주셔야 하는데 잘하실 수 있죠? 네. 지금 여러분들이 체력을 기르고 유연성을 길러서 또 동작을 만들고 동작을 또 연습을 열심히 하셔서 지금 세계대회에 나가서 여러분들이 꼭 우승하실 수 있도록 하셨으면 좋겠습니다. 네. 여러분들 내일 비행기 타러 오시는데 가방 놓고 오거나 뭐 또 너무 까만 봉지에 이렇게 싸갖고 오시면 안 돼요. 비행기 안에 까만 봉지 절대 반납 안 됩니다. 아셨죠? 네. 야, 까만 봉지 갖고 오시면 안 되고 여행용 캐리어 요즘 젊은 애들 가지고 다니는 거 있죠? 네. 그 가방에다 꼭 짐 반듯하게 예쁘게 싸서 오셔서 대회를 갈 수 있도록 하셨으면 좋겠습니다. 네. 그동안 수고하셨습니다. 수고하셨습니다. 우리는 뒷방노인네가 아니야. 우리는 젊은이보다 잘할 수 있어. 우리는 낭낭 18세야. 할 수 있지? 그래. 그럼 우리는 하면 된다. 하자. 하겠다. 시작. 하자 하면 된다 하겠다 아직까지 우리 저기 오랜만이야. 우리 따라해야지. 자, 나란히 서주세요. 그래가지고 가잖아요. 얘들아, 니네 궁뎅이 안 나오게 잘해보라고. 아니, 잠깐. 어디 딴 쪽으로 와야 되지 않을까? 이쪽으로 조금만 더. 가운데로 찍어줘야 돼. 자, 레디. 액션. 자, 페스티벌에 참가하는 모든 선수들 지금부터 낭낭 18세 공연이 시작되도록 하겠습니다. 한국에서 오신 낭낭 18세 평균 나이 74세이신 어르신들이 지금 공연을 보여드리도록 하려고 합니다. 모두 다 함께 해주시기 바랍니다. 낭낭 18세 나와주세요.
낭낭 18세를 소개하도록 하겠습니다. 낭낭 18세 이정수 낭낭 18세 강형난 낭낭 18세 신홍님 낭낭 18세 김정희 낭낭 18세 백모주 낭낭 18세 원오산 낭낭 18세 유정수 낭낭 18세 차안자 낭낭 18세 김범덕 낭낭 18세 이춘님 낭낭 18세 조덕순 낭낭 18세 김종은 낭낭 18세 임상수 안녕하십니까. 저는 낭낭 18세 신동림입니다. 지금의 나이는 72세입니다. 저는 40대 중반부터 많이 아팠습니다. 그래서 계단 3개를 못 올라다니는 아주 저질스러운 그런 체력을 가지고 인생을 살았습니다. 너무도 불행했고 너무도 힘들었고 그 시절을 다시 돌아간다고 하면은 절대로 저는 돌아가지 않겠습니다. 근데 지금 저는 너무 행복합니다. 70이 넘어서 이런 행복을 느낀다는 것은 정말 저의 영광입니다. 그래서 저는 누군가가 다시 젊었을 때로 돌아가세요 하면 절대로 돌아가지 않겠습니다. 저는 지금 이 나이에서 행복을 충분히 누리면서 살겠습니다. 감사합니다. 사랑합니다. 안녕하십니까. 저는 저 해남에서 온 이정숙입니다. 나이는 77세인데요. 제가 이 치어로빅을 하기 전에는 너무나도 많이 아팠어요. 그래서 병원도 1년에 200번 넘게 다녔고요. 근데 지금은 안 다니거든요. 건강검진 외에는 안 다녀요. 그전에는 우울증 걸리고 뭐 허리도 아프고 이런 것 때문에 자골신경 때문에 평생 지병인데 그것을 다 낫게 해주는 것이 치어로빅이라고 생각하거든요. 그래서 지금은 자녀들이 너무 행복하고 엄마 우울증도 다 낫고 그러니까 많이 장려해줘요. 그래서 가족들도 행복해해요. 그래서 내가 이렇게 사는 것은 정말로 나 같은 사람들을 좀 행복하게 해주고 싶다 싶어서 그런 이렇게 취지에서 이렇게 많이 참여하고 있습니다. 감사합니다. 사랑합니다. 안녕하십니까. 저는 나이가 74살입니다. 저는 어려서부터 어머니를 7살 때 열고 외롭게 살았습니다. 그러다 남편을 만나 행복한 시간을 보냈는데 어느 날 갑자기 남편이 세상을 떠났습니다. 제 나이 39살이었습니다. 제 옆에 남은 건 아이들 셋과 빚밖에 없었습니다. 근데 저는 저 아이들을 어떻게 밥을 먹여 살리나 학교를 어떻게 가르치나 고민하고 돼지를 줍고 식당 일을 해서 열심히 살았습니다. 이제 아이들이 커서 자기 행복을 찾아주고 나니 저에게 남은 건 아픈 몸뚱이밖에 없었습니다. 이제는 그렇게 살지 않으려 합니다. 남편을 위해서도 아니고 자식을 위해서도 아니고 오직 나만을 위해서 살으려 합니다. 응원해 주실 거죠? 네. 응원해 주실 거죠? 네.